저한테 광고가 야 얼른 사 너 거야. 진짜 너네 뭘 만든 거니? 애교살을 만들어주는 쿠션인데 이게 비빔면인데 칼로리가 90칼로리. 24시간 지속은 솔직히 아니에요. 너무 궁금해가지고 제가 사서 써봤습니다. 레몬아들 안녕하세요, 최모나입니다. 오늘은 찐 소비 요정만 할 수 있는 컨텐츠 바로 SNS 광고템 리뷰를 준비했습니다. 정말 나의 핸드폰이 나의 머릿속으로 들어온 게 아닌지 내가 뭔가 생각하고 있다 하면은 광고템들이 엄청 뜨잖아요. 그 중에서도 너무 많이 보이고 살 때까지 뜨는 제품들 제가 사가지고 오늘 리뷰 준비했거든요. 그럼 재밌게 봐주세요. 바로 영상 시작해볼게요. 첫 번째는 라라스윗의 초코바 아이스크림입니다. 다이어터라면 모를 수가 없는 브랜드 중에 하나가 라라스윗이라고 생각을 하는데 이번에 신상 초코바가 나왔더라고요. 그래서 저한테 광고가 야 얼른 사 너 거야 계속 이래가지고 제가 바로 사서 다 두 개 다 먹어봤어요. 근데 레몬아들 맛이 진짜 너네 뭘 만든 거니? 저당 초코바? 그냥 맛은 초코바예요. 칼로리가 165칼로리고 당류가요 2g. 초코 코팅 안에 바닐라 아이스크림 이렇게 풀초코 두 개를 다 샀는데요. 제 입에는 바닐라가 더 맛있더라고요. 풀초코는 단 거 좋아하는 저한테도 되게 달았어요. 그 아이스크림을 싸고 있는 초코 코팅에 땅콩까지 들어있어가지고 씹는 맛도 되게 좋고 이거는 뭐 대체템 이런 게 아니라 찐 그냥 편의점에서 파는 초코바 맛이에요. 요즘 제가 또 건강하게 좀 살을 뺀다고 단 거를 약간 멀리했더니 조금 많이 단 것만 먹어도 막 미치게 달더라고요. 또 제가 단 거 좋아하는 대표 유튜버로서 10kg까지 빼지 않았어요? 그런 제가 추천할 수 있다라고 말할 정도의 초코바예요. 두 번째는 오아드의 립티커. 이거 궁금했던 여러분 바로 손 드세요. 예전에 이런 게 되게 유행을 했었잖아요. 응? 근데 갑자기 다시 유행을 하더라고요. 너무 궁금해가지고 제가 사서 써봤습니다. 이거는 여러분 사용법을 완전히 확실하게 알고 써야 되는데요. 아무것도 안 바른 마른 입술에 완전 두껍지도 얇지도 않게 바른 다음에 마르고 떼내면 24시간 컬러가 유지된다라고 하는 제품이에요. 일단 이거를 제가 4-5번 써본 결과 24시간 지속은 솔직히 아니에요. 근데 확실히 입술에 물이 드는 거여가지고 그래도 6시간까지는 정말 잘 가지 않나 생각해요. 되게 큰 장점이 밥 먹거나 뭐 하면 입술 금방 없어지잖아요. 근데도 안에 색이 계속 남아있으니까 화장도 덜 신경 쓰이고 되게 좋더라고요. 근데 또 완전 주의할 점이 있는 게 입술이 건강한 저 같은 분들만 쓰셔야 되고 이거를 쓰고 싶다 하시는 분들은 입술 케어를 무조건 하고 써주셔야 돼요. 제가 이걸 어떻게 알았냐면은 입술 상태가 조금 안 좋을 때 써봤더니 안쪽에만 색이 쫙 물들더라고요. 그래서 그럼 이거 각질 있으면 난리 나겠다 싶어가지고 입술 케어는 필수고 이거 바르고 끝 아니고 립글로즈 같은 거를 발라주셔야지 입술이 보호되면서 되게 반짝반짝 예쁜 입술을 좀 가질 수 있으실 것 같아요. 그 다음에 NDC도 애교살 쿠션. 레몬아들 저 진짜 이거 궁금해서 죽을 뻔했잖아요. 인스타를 막 보고 있는데 너무 신박한 제품이 있는 거예요. 이걸 보니까 어떤 메이크업 하시는 선생님이 만드신 것 같더라고요. 이게 뭐냐? 애교살을 만들어주는 쿠션인데 뭔지 일단 보고 오시죠. 쿠션을 톡톡톡 묻혀가지고 애교살을 만드는 건데 중요한 거는 완전 많이 팍팍 말고 약간 손에 덜어주고 살살 애교살 부분에 올려주고 손으로 이렇게 블렌딩을 해주는 거예요. 이렇게 하면 완전 애교살 생성이고 여기 위에다가 섀도우 같은 거 발라주고 음영 딱 해주면 정말 예쁘게 애교살이 뿅 하고 생기더라고요. 처음에는 이게 그럼 일반 쿠션 바르는 거랑 뭐가 달라 했는데 이걸 써보니까 확실히 일반 쿠션보다 훨씬 더 밝고 매트해가지고 애교살에 좀 쓰기가 좋은 컨실러 같은 느낌이었어요. 그리고 이 팁이 들어있어서 되게 신박했는데 이게 잘못하면 끝에만 많이 묻어가지고 양 조절을 좀 잘해서 바르는 것도 중요할 것 같아요. 특히나 사진 많이 찍고 좀 영상 찍는 분들이 되게 좋아할 것 같은데 확실하게 빠방 애교살이 좀 들어가는 제품이더라고요. 그 다음 내가 정말 소개하고 싶었던 다펜다 청소기. 이거 진짜 저처럼 SNS 광고 때문에 좋아한다 하시는 분들 한 번쯤 보셨을 거예요. 이겨로 광고에서 막 침대 이렇게 하다 보면은 먼지가 이만큼 나와요 하는데 저 또 먼지 되게 싫어하잖아요. 먼지 알러지 있잖아요. 바로 샀죠. 근데 이거를 처음에 쓰다 보니까 이게 집에 있는 다이스 청소기 그 침구 버전이랑 뭐가 달라 하면서 손이 되게 안 갔는데 이상하게 광고가 계속 뜨니까 너무 계속 쓰고 싶은 거예요. 근데 쓰다 보니까 이거 정말 추천할 만하더라고요. 친구랑 소파, 카페트 이런 데 쓰면 너무 좋은데 먼지가 확 청소된 게 눈으로 보이니까 마음이 너무 시원한 거예요. 그리고 저희 집에 또 털 되게 많이 빠지는 친구 하나 있잖아요. 그 꼬물이 털도 완전 많이 들어가는 걸 제 눈으로 보고서 이거 제가 정말 힐링할 때 저 청소하면서 엄청 힐링하거든요. 되게 잘 쓰고 있어요.
침구 청소기가 있다 하면은 제가 굳이 추천 아닌데 침구 청소기 없다 하시면은 써보세요. 그 다음은 퍼스트 슬림 티. 정말 핸드폰이 저를 보고 있는 게 맞는 것 같아요. 제가 또 완전 차 매니아잖아요. 요런 차가 또 광고에 뜨더라고요. 이게 여러분 식품연구가 노희영 님이 만드신 건데 제가 또 마스터셰프 코리아 보고 자란 세대잖아요. 그분이 만들었다? 오케이, 사볼게 하고 바로 샀어요. 여기에 홍도라지, 배, 늙은 호박, 팥 이런 게 들어있어가지고 V라인 티다 이런 식으로 나온 건데 저는 이게 나의 V라인 이런 것보다도 그냥 이 차 맛이 너무 궁금하더라고요. 왜냐면은 보통 배나 도라지 들어간 차들이 이상하게 인위적으로 달단 말이에요. 근데 그런 맛이 전혀 없고 은은하니 고소하면서 계속 손이 가는 보리차 같은 느낌이에요. 그리고 이 티백도 플라스틱이 아니고 옥수수 전분으로 만든 친환경 티백이어가지고 이런 세세한 부분에서도 되게 안심이 되더라고요. 뭔가 기분 탓인지 모르겠는데 약간 붓기가 빠지는 것 같기도 하고 사실 차를 먹는다는 행위 자체가 몸에 엄청 좋은 거거든요. 제가 요즘에 아주 잘 먹고 있는 차입니다. 그냥 고소하고 맛있어서 계속 먹게 되더라고요. 그 다음은 잠솥 달팽이 베개. 이게 또 지금 보면은 꼬물이 털이 많이 붙어 있어가지고 창피한데 여러분 이거 빤지 이틀도 안 된 거예요. 베개 러버한테 이게 광고를 안 뜨면 좀 섭섭하죠. 유튜버분들이 목침 베개를 되게 많이 추천해 주시더라고요. 근데 아무리 자꾸 찾아도 목이 너무 아팠는데 내가 써본 목침 베개 중에서는 이게 제일 나아요. 목침 베개가 좋다고 하는데 처음에 이런 부분이 목에 닿으면 엄청 아프고 불편하거든요. 근데 이거는 안에 내용물을 뒤쪽으로 조절을 할 수가 있어가지고 목 부분을 약간 평평하게 만들 수 있어서 그나마 되게 편하더라고요. 저는 베개를 이제 좀 번갈아 가면서 베는데 옆으로 누워서 핸드폰 같은 거 해도 되게 편하고 이쪽만 받쳐주는 게 아니라 여기도 있어가지고 꽤 쓸만했어요. 그 다음은 아이돌 화이트 스프레이. 스프레이 형태의 화이트 크림? 근데 또 왜 아이돌이 붙어있는지 모르겠지만 아이돌이 쓸 것만 같은 느낌이잖아요. 스프레이처럼 막 분사력이 좋게 뿌려지는 건 아니고 찍찍 나오는 스프레이 형태예요. 그래서 뿌린 다음에 롤링을 해서 발라야 되는 제품. 제가 토너 크림 하면 나이니시스 것만 사실 주구장창 썼잖아요. 왜 그러냐면은 그게 자연스럽게 밝혀주면서도 엄청나게 촉촉하거든요. 토너 크림의 제일 안 좋은 점이 뻑뻑한 거예요. 뻑뻑한 토너 크림 쓰면 안 되는 게 끼고 그럼 얼굴이 떠 보여요. 근데 이것도 촉촉하니 되게 자연스럽게 얼굴을 밝혀주더라고요. 근데 광고에 나온 것처럼 막 얼굴에 3번씩 뿌려서 바를 필요는 전혀 없고 한 번 이렇게 뿌려서 발라주면은 진짜 은은하게 조금 밝아지는 느낌이에요. 그 다음은 너무 신기했던 이 청포묵 탱탱면. 여러분 이게 비빔면인데 칼로리가 90칼로리예요. 다이어트 하시는 분들은 면 대체템 하면은 이제 곤약면을 제일 많이 생각하실 텐데 저도 그래가지고 면은 그냥 안 먹어버리거든요. 근데 청포묵 면이라고 해서 샀어요. 근데 이게 가격이 저렴하진 않아요. 요 하나에 한 4,000원 꼴이에요. 구성은 이렇게 되어 있고 면에 있는 물을 덜고 양념을 짜서 비벼 먹는 제품. 물에 안 씻어도 된다고 하는데 저는 그래도 한번 헹군 다음에 먹어요. 이게 여러분 처음에 딱 느껴지는 거는요. 양이 되게 적고 먹어보면은 진짜 특이해요. 소면 느낌은 일단 절대 아니고 오독오독한데 길고 얇으니까 정말 면 느낌은 나요. 그리고 여기 들어있는 양념장이 정말 맛있습니다. 곤약면에 제가 너무 질려서 그런지 이게 더 괜찮더라고요. 이게 양이 정말 적으니까 칼로리는 당연히 낮은 것 같은데 당류가 뭐 그렇게 낮지는 않은데 여기 또 식이섬유가 많이 들어있다고 하더라고요. 다이어트 대체로 비빔면 먹고 싶다 하면 구매하셔도 괜찮을 것 같은데 정말 면 같은 거를 생각하시고 구매하시면 약간 실망하실 수도 있을 것 같아요. 그래도 프로 다이어터라면은 한 번쯤 먹어볼 만은 하다. 레모나들 오늘 제가 SNS 리뷰템도 준비했는데 재밌게 보셨나요? 사실 산 게 너무너무 많은데 그래도 레모나들한테 좀 이제 보여드리면 하겠다 한 것만 제가 쏙쏙 골라왔습니다. 긴 영상 봐주셔가지고 너무너무 감사하고 영상 재밌게 보셨으면 구독, 좋아요, 알림 설정 부탁드리고 댓글 달아주시면 제가 최근 댓글에는 최대한 꼭 답글 달도록 노력할게요. 오늘도 진짜 너무너무 감사하고 우리는 그럼 다음 시간에 또 만나요. 안녕.